네, 미군 굿즈가 왔는데요. 지금 송장 뜯다가 이렇게 박스가 되어버려가지고 일단 열어볼까요? 저 방금 막 수련회 갔다 갔다가 온 거라서 지금 처음 뜯거든요. 배송은 어제 왔다고 해요. 근데 이거 뽁뽁이로 감싸주는 것도 왜 이렇게 생각보다 작다. 그리고 예상했던 것보다 좀 작네. 지금 집에 막 방금 와가지고 1박 2일 갔다가 혼자 찍으려니까 너무 어색한데? 근데 이거 어떻게 안 빠지나? 잘 해보자. 네, 아무튼 맞습니다. 미군 굿즈. 거의 제 손바닥 2개 반 안 되게 되는 사이즈고요. 박스 자체는. 짜잔. 너무 귀여워. 일단 배지 이렇게 달 수 있게 초대장이랑 깃펜 배지고요. 그리고 우리 테일이하고 3장하고 깃털 있는 배경도 너무 이쁘게 해주셔가지고 이게 못 버리겠다. 그리고 제일 중요한 건 일단 마지막에 보도록 하고, 이게 디오라마도 잠깐만 옆으로 놓고, 얘가 스티커인가 보다. 그쵸, 얘가 스티커. 이렇게 미궁 10명이 있는 스티커랑 이렇게 배경들, 열차, 오락실, 정원, 아쿠아리움, 폐병원, 그리고 호텔, 그리고 마지막에 있던 거기. 이것도 이렇게 해주신 게 너무. 그리고 이게 박스 안에 이렇게 있고, 여기 이게 제일 중요한 거지. 당신을 미궁에 초대합니다. 참가자들이 정해진 시간에 장소를. 아무튼 더빙을 하다 지금 막혔죠? 안심하고 사용해주세요. 안심해서 사용해도 되는 거 맞죠? 이거 근데 미궁을 다 본 사람의 의심. 일단 다시 넣어놓고. 근데 이게 한 손이라서 디오라마 뜯을 수 있겠지? 잠깐만 뜯고 오도록 하겠습니다. 이렇게 디오라마 비닐 다 뜯고 조립하고 왔는데요. 저는 근데 사실 이게 10명 다 이렇게 세울 수 있는 줄 알았었거든요. 근데 보니까 이게 잠들님하고 테일님만 가능하더라고요. 그래서 약간 아쉽긴 한데, 이렇게 하면 안 되는데, 아무튼 이렇게. 근데 이게 좋은 것 같아요. 이렇게 세워놔도 뒤에 계시는 분들이 안 보이지 않고 이렇게 다 보인다는 게 너무 좋고, 이 배경이 이제 미국 핵심 헬기장이고, 이게 이제 마지막 격전이 치러졌던 그 장소인 거죠. 이거 아까 설명 안 했던 것 같은데 이거 그립톡이에요. 그립톡이라고 해도 되나 근데 이거? 스마트톡? 아무튼 너무 귀여운 테일이, 그리고 배지입니다. 이건 보여드렸죠 아까? 이거는 이제 잠때님하고 테일이만 세울 수 있게 이렇게 또 따로 주시더라고요. 이것도 정말 좋은 것 같아요. 그럼 잠깐 옆으로 치워두고 이제 대망의 포토카드. 근데 저 이제 봤는데 이게 원래 이렇게 찢어져 있나? 티티님 것만 좀 안 좋게 상태가 맞거든요? 아이고. 이게 티티님인데, 보이시나요? 이거 금 간 거? 이건 어떻게 해야 될지 모르겠네. 아무튼, 티티님. 어떻게 잘하면 된다던데, 보인다. 네, 이렇게. 너무 이쁜데? 너무 이쁘다, 진짜. 다음 누구일까요? 봉근님. 너무 이뻐요. 진짜 미친 것 같아.
아, 제 최. 공식 아이돌, 공식 아이돌. 셔. 예, 두말 할 필요도 없죠? 공식 아이돌. 이거 어떻게 참음, 이걸? 이렇게, 이렇게 해가지고. 다음은, 짠. 어? 이게 프리츠님이죠? 약간 헷갈려, 약간. 얼굴만 보자니 좀 헷갈리긴 하는데, 아마 그런 것 같고. 페이리니야, 어떡해. 잠깐만. 보셨어요, 방금? 요거, 이 문양. 없거든요? 프리츠님한테는? 어? 있다, 수연님. 봉구님도 있어. 보이실지 모르겠는데 자세히 보시면 저 문양이 있거든요? 티티님도 없어요. 이거 뭐지? 잠깐만. 확인해보자. 덕계님. 아, 잘생겼어. 아, 덕계님도 있어요, 문양이 근데. 중요한 게. 햅타그램 MC, 각별님. 이번에 또 이웃점에서 레전드 갱신하셨잖아요, 그쵸? 이분도 문양이 있으시네? 근데 뭐지? 문양이 이게 라더님도 있으시거든요? 무슨 의미이지? 공룡님도 이렇게 있으시고. 아, 나 너무 빨리 넘어갔나? 약간 최애 지나가니까 빨리 넘어간 것 같은데. 아하하, 아닙니다. 전부 사랑합니다. 어떡해. 너무 이뻐. 어떡해. 어머. 더 던지지 않았어요. 저는 살려주세요. 아, 문양이 무슨 의미지? 공룡님, 라더님. 약간 좀 배치를 해볼까? 지금 이게 보시면, 잠시만요. 확실하게 이게 티티님은 없고, 아니 근데 없는 거 티티님 뿐인가? 뭐지? 내가 잘못 봤나? 근데 있고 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 티티님만 없으신데? 왜지? 아닌가? 아, 있다. 약간은 흰색이라 희미해서 안 보이셨나 보네. 아무튼 이렇게 다 깠습니다. 너무 만족스러웠고요. 이만 끝!